গাঁওত যাই, কিছু মানুষ খাজুস না, খাজুস না, আউরি খাজুস না। তোর নি কাইল ওষুধ লাগাইছি, লাগাইছিস না নি? লাগাইছি, আমি কই গেছলাম কাইলকু লতা তুলাত, আর আখতা বুঝে কিতা লাগছে কইতাম পারি না। ও মানুষ দুগু দেখিয়ার। খাজু, খাজুলে, খাজুলে। ওইছে, ওইছে, আর খাজুস না, আর খাজুস না। আসসালামু আলাইকুম। আসসালামু আলাইকুম। কান থাকি? ও, ইবার খবর পাইছো না নি? ইবার তো আমি আইয়ার, ইন্ডিয়া জোট থাকি আইয়ার। কান থাকি? ইন্ডিয়া জোট থাকি আইয়ার, টিকিট লই আইয়ার, খেলাইতাম ইবার ইলেকশন। ও, ও, ও। জি, ইবার তো সিটিও করছেন জেনারেল, ইবার আমি টিকিট পাইমু। ওই আর ইবার টিকিট পাইবায় নি শিওর? টিকিট পাইমু, পাইমু। আর আমার তো অনেক বার। শুনো চাই, আর কিতা ইতা? না, ও একটা কিতা বেশি ফুঙ্গা না কিতা লাগিছে, হাজুয়ার গতর। ওই বো, রাখ। আপনারা, আমি টিকিট পাইমু শিওর, আমার উপর লেভেলে মাত অই গেছে। আপনারা আমার সাপোর্ট করবা, আর আমি তো ইবার শিওর জিত, ইবার ইন্ডিয়া শিওর জিতিবো। গতিকে আপনারা কিছু মানুষ আমার একটা মিটিং ডাকইন, আমি আইমু, আমারে ফোন করবা, বুঝছইন নি? আচ্ছা। ঠিক আছে? আমার লগে যোগাযোগ করবা। আর ওই বহি ফসা করি, ইতা চিন্তা করো না। ইতা কিতা খরচ করছাই তোরে, হেই, খালি খাজুয়াস কিতা? খাও যাবি এখন, আমি কিতা করতাম তে? আগে কইলাম খাজুয়াইতে, খাজুয়াইলি, ভিডিও না খাজুয়াস। বন্ধ কর, বন্ধ কর। এখন এক জাগাত খাওয়া শেষ অওয়ার পরে আরেক জাগাত ধরিলায়। আগে যা। এমন এক বিপদো পড়ি তারে লইয়া আমি। এই! আও, অনো মানুষ দুই তিনজন লগে মিলি গাঁওত গিয়া। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নানি? জি, ভালা। ইবিরে আবার আমি আইয়ার। কান থাকি? ইন্ডিয়া জোট থাকি টিকিট লইয়া। ও, ওখান। ওই। আব্দুল হক দাও আইছলা। লগে আরো কিগু খালি দেখছি ওলা খাজুয়ায়। কিতা খাজুয়ারা? জি অইছে। গাঁওত সারারে কইয়া দিবায়। হ্যাঁ। আমি আইছি, আমারে সারা সাপোর্ট করতা। আর বড় একটা মিটিং, তুমি তাইন অতি সত্বর একটা মিটিং ডাকাও, মিটিংও আমি উপস্থিত থাকমু। আর অনেক কিছু বয়ান থাকবো, আমার ভাষণ থাকবো, সব মানুষ জমাইলিও। সিট যেলা খালি অয় না, আইতা কত আইবা, ইতার মাত হুনিও না। টেকার ব্যাপার আমি আছি, আমার তাই টেকা আল্লাহর কেউ আছইন নি, ইতা চিন্তা করিও না। আছি, যাও। আমরা আছি। ভোটর কিছু তো প্রচার করা লাগবো, টিকিট যখন আনিয়ার, তখন মানুষ কয়জনর লগে থুড়া মাতিলাই, মাতিয়া কিছু প্রচার করিয়া যাই। ভাইসাব, একটা হুনো না। কোন? ভোটো তো তুমিও জিতিবায়, আমার মনো আছে। আল্লাহর হুকুম। এক কাম করিও, আগে জাগা কতখান লইলিও। ইতা এখন মাতিস না। ভাইসাব, ও মানুষ দুইজন আছইন। তে চলো, এরারে পাই গিয়া। আসসালামু আলাইকুম। আসসালামু আলাইকুম, ভালা আছইন? আলহামদুলিল্লাহ, ভালা। ও। আমরা তো আই গেছি। কান থাকি আইছো? ইন্ডিয়া জোটর টিকিট লইয়া ইবার আইয়ার আমি খেলাইতাম ভোটো। তে থুড়া সাহায্য সহযোগিতা করা লাগবো, গাঁওর মানুষরে কিছু কইও। ও, যেন 5 বছর আগে আইছলা, ওই নি। ও আচ্ছা, আমরা আছি আপনার লগে। টিকিট পাইমু ইনশাল্লাহ কনফার্ম। আরো কত আইবা, ইতা মাতো যাইও না। আর গাঁওত কিছু কইও, আর মিটিং এগুরে অ্যারেঞ্জ করো। আচ্ছা, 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 আর আচ্ছা। আমরা থুড়া যাওয়া আছে, এখন যাই গিয়া, ঠিক আছে? আচ্ছা, আচ্ছা, আল্লাহ হাওলা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমি ইবার টিকিট পাইয়ার ইন্ডিয়া জোট থাকি। আমার সাথে সাথ দিবায়। টিকিট পাইবায়, বেজান মানুষ করে। শিওর পাইমু। তুমি না এক কাম করো, মিটিং এগু ডাকিয়া। আচ্ছা। মিটিং এগু ডাকিয়া আরি। আর আমারে মানুষ জমাইয়া কিছু, আমার ফোন করি আমি আইমু, হ্যাঁ? আও গিয়া, হ্যাঁ? আমি কিছু গাঁওর মাঝে আর মিলি। আচ্ছা, ঠিক আছে। খালি খাজুয়াই থাকে। অনো কেটার দুইজন আমার হুন্না আছইন। আচ্ছা। এরার লগে থুড়া দেখা করিয়া যাই, না অইলে খারাপ পাইলিবা। ওই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আছো নি ভালা? জি, ভালা আছি। ইবার আমারে সাপোর্ট করবা, ইফিরে আমি আইয়ার। কোন দল থাকি খাড়া অইছো আপনে? ইন্ডিয়া জোট থাকিয়া। ইন্ডিয়া জোট থাকি নি? টিকিট কনফার্ম পাইমু। পাক্কা পাইবায় তো আপনে? কোনো ডাউট নাই, আল্লাহর হুকুম। আপনে কোনো টেনশন করবেন না, আমরা আছি। আর বড় একটা মিটিংর ব্যবস্থা করো। মিটিং অগুত প্রচুর মানুষ, চেয়ার খালি রাখিও না। আমি আইমু। আর আমারে ফোন দিবা। আর এখন আমি আরেকখানো যাইতাম, যাইয়ার গিয়া। আচ্ছা, ঠিক আছে। ওয়ালাইকুম সালাম। তে ই বাজুর যা আছইন নানি, সব ইতা আমার ভোটার। হাছাউ ইতা ভোটার নি না, ইতা টেকার মেশিন? না, ইতা আমার ভোটার। আচ্ছা ভাইসাব, একটা কথা কই। হ্যাঁ, কও। হাছাউ ইতা বুঝেন বড় বড় গফ দিতরায়, মানষরে ইতা দিবায় উবায় নি? ধ্যাৎ, এখন মাতিস না ইতা, ইতা বুধবাদে মাত। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। নমস্কার। নমস্কার। এখন ব্যাপার অইছে, ইবার ইন্ডিয়া জোটর টিকিট লইয়া আমি আইয়ার। গ্রিন সিগন্যাল পাইলাইছি হাইকমান্ড থাকি। আচ্ছা। টিকিট পাইমু। পাইবা তো শিওর। অয়, তুমি তাইন গাঁওত থুড়া মাথা উঠা করিও আর এক কাম করিও। হ্যাঁ। ও, একটা মিটিংর অ্যারেঞ্জ করো, পয়সা কড়ি যেটা লাগে আমি দিমু। জানো তো আমার আগে পয়সাত কেউ উবাইতে পারতা না। আচ্ছা, ঠিক আছে। তখন ব্যবস্থা করিও, আই গিয়া, ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছো নি বা? জি, আছি, ভালা। আমি ইবার টিকিট লইয়া আইয়ার। জি। টিকিট পাইমু শিওর, আমারে হেল্প করবায়। কোন দল থাকি আপনে খাড়া অইছে? আমি তো ইন্ডিয়া জোট থাকি আইমু। হ্যাঁ। টিকিট পাইমু শিওর, কনফার্ম। বেজান দাঁড়াইতে দেখছি। আপনারা খালি এক কাম করো, কিছু আপনারা যে গাঁও আছে, গ্রাম থাকি একটা মিটিং ডাকো, ডাকি আমারে ফোন করো, আমি আইমু, বুঝছো নি? চলো। আপনে পাইবা তো? ওই, ওই। আচ্ছা, ঠিক আছে, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও লাগা দিস না। আট, আট। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। নমস্কার। নমস্কার। কই থাকি আপনে? ও তো আইলাম তোমার কাছে। কইলাম একটু গ্রামেদি যাই, পুরানা মানুষর লগে একটু মিলিয়া আই গিয়া। হ্যাঁ। আর ইবার আমারে একটু সাপোর্ট করবা, সাহায্য করবা। কোন দল থাকি খাড়া অইছইন? ইন্ডিয়া জোট থাকি ফির আইয়ার। ও, টিকিট পাইবা নি? Ticket confirm. বেজানু মানুষ খাড়া অইছে। তোমার আশীর্বাদে, উপরওয়ালার আশীর্বাদে একদম টিকিট কনফার্ম, কুনু বেটা নাই আটকানেওয়ালা। আর যেটা লাগে, টেকা পয়সা যেটা লাগে আমি দিমু, আমার তাই বেশ, আর কেউ দিত নায়। চিন্তা করিও না, সব আমরার লগে আছে, না? আর জোরা করিও শুনো, বড় একটা মিটিং তুমি তাইন অতি সত্বর ডাকাও, মিটিং আমরা এটেন্ড অইমু, আর সবটা বিস্তারিত ওখানো কইমু। আচ্ছা, ঠিক আছে। কইয়ার টিকিট ফাইনাল তো আপনার? ইতা কিতা মাতস তুই? অতদিন থাকি বেটা লগে থাকি, ইতা তুই মানুষর সামনে মাতস, আমারে বেইজ্জত করি লিবে। আমি বুঝবাইছি না ইটা, চলো। টিকিট ফাইনাল, দিল্লিত যাইমু, টিকিট তে তো আমরা একবারে ফাইনাল। কুনু বেটা রাখতো না। ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কান থাকি আর? ইন্ডিয়া জোটর টিকিট লইয়া। তুমি তাইনও আইছো নি? আমরাও আইছি। সারা তো আইয়া আছে নি খবর। এখন এক কাম করো, সারার ব্যাপারো আমি নাই। বউত আইবা আর যাইবা। তুমাতান লগে আগেও আছলাম, এখনো আছি। গত 5 বছরও আছলাম, এখনো আছি। আমারে পাইবা, একটা মিটিং করে অ্যারেঞ্জ করো। পয়সা কড়ি যা লাগে আমি দিমু, আমারে ডাকাইও, আমি আইমু। সব সময় তুমাতান নেতা তুমাতান পাশে পাইবা। আচ্ছা, ঠিক আছে, তো যাই গি তে। আয়, ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কইয়ার ইলেকশন তো আইছে। হয়, হয়। আর কত কিতা গপ করো? ও, তোমরাও আইছো। ও। সারা তো নেতা অকল আইতরা, কইতরা, সারা আইয়া কইতরা ইন্ডিয়া জোটর টিকিট পাইতরা। এখন আমরা কিতা বুঝাইতাম, কে পাইতরা? ও। আমরা এখন কারে ভোট দিতাম? এখানো ঠিক। এক কাম করি, সারারে একবার ডাকাইলাই। হয়। আমার আব্দুল হকদার লগে সম্পর্ক আছে, তানে আমি ফোন মারমু 12টা 12টায়, না, কাইল 12টা 12টায় কইমু তানে। আর তুমার তো চিন পরিচয় এনর লগে দেখছি আছে বা, তানে ওলা একটা টাইম দিয়া ফোন করিলিও। আমি একবার 2টা 2টার সময় মানে টাইম দিমু তানে। আর তানারও একজনর লগে সম্পর্ক আছে। ওই, আমি আর 1 ঘন্টা বাদে টাইম দিমু তানরে। তে ঠিক আছে। কয়টার সময়? 1 ঘন্টা বাদে টাইম দিলে না, কয়টার সময় টাইম দিবা? টাইম দিবা 2টার সময়। আমি 3টার সময়। এই 12টার সময় দিলে দিবা। টাইম 3টায় দিলে। টাইম 3টা কইছো। সব তো এক জাগাত থাকতে লাগবো। হয়। ও, ওলা থাকো। ওলা থাকো। আচ্ছা, ওলা থাকো, হ্যাঁ। যাই। জলদি চলো, জলদি চলো। ভাই সাব, এখন কানো যাইতায়? অনো মিটিং এগু ওটা অ্যারেঞ্জ করছইন। ইবার নু তুমি কইলা দিল্লি যাইতায়। ও তো মিটিং এগু শেষ করি দিল্লি যাইমুগি, সময় নাই, চলো তাড়াতাড়ি চলো। চেয়ার খান আনি লাগাও, টাইম অই যার রে, টাইম অই যার। টাইম আছে, এখন ঠিক করো। ও আইবার সময় অই যার। এখনো আইলা না দেখি। আইবা, আইবা, তুমি তাইন রেডি করো না। ওখান দাও ভাই, ওরাও না। আসসালামু আলাইকুম। ও দাদা, আইছি। আসসালামু আলাইকুম। আইছইন? আসসালামু আলাইকুম। বউক্কা, বউক্কা। আপনার অত বেরি দিয়া অপেক্ষা করিয়ার। আসসালামু আলাইকুম। বউক্কা। বও, বও। তো ব্যাপার অইছে, দাদা যাইতা দিল্লিত টিকিট আনাত, সবর লগে মিলবার লাগি এখন আইছইন। তুমি তাইন গুরুত্বপূর্ণ মাত অকলাইন হুনিয়া যাইবা। ব্যাপার অইছে গিয়া, ইনশাআল্লাহ তাআলা আমি ইন্ডিয়া জোটর টিকিট পাইমু। আর আপনারারে আগে যেভাবে আপনারার লগে বিগত 5 বছর সব কিছু করিয়া গেছি, সুখে দুঃখে পাশে থাকছি, আগামী 5 বছরও আপনারা আমারে পাইবা সব সময়। আর ইবার ভোট আপনারা আমারে দিতা, টিকিট আমি লইয়া আইমু ইনশাআল্লাহ তাআলা। টিকিট কুনু বেটায় পাইতা না, ইনশাআল্লাহ তাআলা। হাইকমান্ডে কইছে মাঠ পরিষ্কার করো, আমি টিকিট দিমু। আর ইবার আপনারা আমারে যেলা সাপোর্ট করিয়া, ইটা সাপোর্ট করিয়া ইবার যাইগিয়া, আমার দিল্লিত যাওয়া আছে, তাড়াহুড়া আছে। আসসালামু আলাইকুম। আর সবর লগে দেখা অইবো, টিকিট লইয়া আই আমি। যোগাযোগ রাখবা। ইনশাআল্লাহ তাআলা। নেতা ঠিক আছে, বেটায় যে বাটরে গরম বা ইয়া মাতিছে, মনে কয় টিকিট হে বেটায় লইয়া আইবো। হেন কুন সময় আইবা? বেশ দেরি নাই, আই যিবা, ও তুরা বাদে আই যিবা। তে যাও না, এখন আগুয়া না। হ্যাঁ, যাও, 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 যাও। সব রেডি তো না নি? হয়, সব রেডি, আয়। চলো। সালামু আলাইকুম। দাদা, আইছো নি? বও, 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 বও। ভালা আছো না? বও, বও, ভালা। বও। সামান্য সময় আপনারার সামনে কথা কইতাম। আর সারায় ফিল্ড অখান ঠিক রাখবায়। কত নেতা অকল আইবা, ইতা হকলর মাত হুনিও না। অবাজু মজবুত করি যুদি রাখো, আমি হবা থাকি দৌড়াইয়া মজবুত টিকিট লইয়া আইমু। জি, আপনে কিতা তে টিকিট পাইতরা নি? টিকিট মিস নাই, বন্দুকর গুল্লি মিস অইতো পারে, কিন্তু টিকিট মিস নাই। কুনু বেটা নাই আটকানেওয়ালা, আল্লায় আমারে মায়া করিলিছইন। আর আমার সময় খুব কম, ইবায় ফ্লাইটর টাইম অইযার। আর ইবাজু তুমি তাইন সব কাভার করি রাখবায়, যেতা সাহায্য সহযোগিতা যার লাগে সব আমি দিমু, ইতা চিন্তা করিও না। রাস্তাঘাট সব কমপ্লিট ভালা করি দিমু। আর আমি এখন দিল্লিত যাইতাম গিয়া, আর হবা থাকি আইয়া যোগাযোগ করমু তোমার লগে, আর সবর লগে সম্পর্ক খান রাখিও তুমি তাইন সব বালার লগে। ঠিক আছে, ঠিক আছে। আল্লাহর হাওলা। আইজা রে। আচ্ছা, ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এখন দাদা কোন সময় আইবা? তারা তো 3টার সময় টাইম দিছে, ও আইবা। আইবা নি? হয়। দেখিলাই তোরা। আচ্ছা, তো এখন যাও না গিয়া দেখো আইতরা নি। তে আমি যাই। যাও, যাও, তুমি যাও, দেখিও। মারি লাইছে রে, ইতা করে কিতা রে, হে? তোমার তাহলে আমি কিতা হাজু অইতে পারতাম না নি? হাজু অইলা, হাজু অইলা, হাজু অইলা, হিনো গিয়া ইতা করিস না, ইতা মানুষ থাকবা। অইছে, অইছে, যাও। অইছে নি? অয়, যাও। আচ্ছা, ও দাদা, হ্যাঁ। ইবার যদি ভোটো জিতো, তে আমারে এখান বিয়া দিবায় নি? তোরে কে বিয়া দিতো যে, হাউস তোর, ইতা দে, খাজনাকে বন্ধ, হাউস বন্ধ, ইবার আমি ভোটো জিতি, আগে তো দয় করমু। আচ্ছা। তোর হাউস বন্ধ করি, বাদে বিয়া দিমু। কইনা চিন্তা করিস না। কইনা দিবায় তো? জি, জি, ওই, আচ্ছা। আও, আও। শুন, আমি হাজইস না, তুই হাজইলা, তুই হাজইলা। আচ্ছা। অইছে। অইছে, যাও। তুমি যাও আগুইয়া। ইবার কিন্তু বিয়া দেওয়া লাগবো। আসসালামু আলাইকুম। মানুষ সব রেডি নি? সব রেডি মানুষ, চলো। খালি বিয়া দিবা কইয়া কইয়া খালি করে রাখরায় আমারে। আসসালামু আলাইকুম। আইছো নি? ওয়ালাইকুম সালাম। আপনারা সব রেডি তো? জি, জি, জি। বালা আছইন তো না? জি, বালা, বালা। মাত অইছে গিয়া, আমার সময় খুব কম, আমার আজকে দিল্লি যাওয়া লাগে, বুঝছইন নি কথা? তে আপনারা এক কাম করবা, এই যে এলাকা যেটা আছে, সব এলাকার মানুষরে কইয়া রাখবা যে আমার দাদায় টিকিট পাইবা। টিকিট আমি 100% পাইমু, কুনু বেটা আমার টিকিট আটকানোলা নাই, বুঝছইন নি? আমি কংগ্রেসর বউত পুরনা কর্মী, যুদি আমারে টিকিট দেওয়া অয় না, তে আমি কিতা জানো নি, আমি ই দল করতাম না, বিজেপি করি দিমু। শাবাশ, শাবাশ। টিকিট আমারে দেওয়া লাগবো, ইটা আমার একেবারে setting getting formula একেবারে পুরা টিকিট আমার, বুঝছইন নি কথা? টিকিট আমি যাইমু আজকে দিল্লিত, দিল্লি থাকি আমি আই যাইমু, টিকিট লইয়াও আইমু, মিস অইতো না, টিকিট আমি মিস করতাম না। আপনারা সারা কিতা করবা, কিছু কাম করো। ওই, বও। আপনারা সারায় বালা করি কাজ চালাইয়া যাও। আর কাজ কাম যেটা আছে, ইটা কুনু ইটা আটকিত নায়। আমি পয়লাকু, আমি কয়েকটা বালা কাজ করমু। আমি এমপি জিতিয়াও, পয়লাও থাকবো আমার এক কাম থাকবো, কিতা জানো নি? পাঁচ গ্রাম পেপার মিল। শাবাশ! এরপরে থাকবো আমার এই যে আনিপুর সুগার মিল। এই দুইটা কাজ আমি আগে করমু। আমার কামর শুরুয়াত অখান থাকি অইবো। আমি যেটা যেটা কাজ করি সব আমি করমু। আমার কইলাম আমি পাঁচ গ্রাম থাকি লইয়া ইটা যেটা কাজ করমু। আর কিছু নেতা অকল আইন দেখিও, এগুলো টিকিট পাইতা নায়। এক আত আটগু বারি গেছইন টিকিট লইয়া। ইতার কথা টোটালি বিশ্বাস কামো দিও না। ইতা কুনু টিকিট পাইতা নায়। টিকিট পাইলে আমি পাইমু। যত বেটা আকুয়া, দেখছো মানে আরেকজনে ঘুরি দিলা। না, দেখছি, দেখছি, ইতা কত আইছে। ও, তান লগেও, তান তো ফেচ্ছি, ফেচ্ছি তো লগে থাকে। এবার দেখছো আরেকজনে ঘুরি দিলা। দেখে পাইতা টিকিট, টিকিট আমি পাইমু। ওকে, যাই গিয়া। ঠিক আছে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। জি। খবর রাখবা আমরা। ঠিক আছে, আমি আইয়ার। বেটায় যেটা মাত, মানে, প্রস্তাব রাখছে, বেটা কামলা আছে, বেটা ইটা করবো। অয়, অয়, ঠিক আছে, করবো। এত দেখা যায়। এমনে মানুষ জিও টান টুন অইতে পারে, কাম কিন্তু বেটায় করবো। চলো যাই, চেয়ার আলে। আচ্ছা, চেয়ার আলে। ও, চেয়ার ওখানে জায়গা তুই যাও। ওদিন সারা আইয়া গেলা, কই 1 টাকা দিলা নি? ইটা টিকিট পাইলা কুয়া, বাদে একো মাতে বিনা পয়সায় আমরা মাত মাতিতাম নায়, বুঝছো নি? এখন যাক কুয়া গি, টিকিট খালি পাইয়া আর কুয়া। তুমি টেনশন করিও না, আমি আছি তো লগে। আচ্ছা, তো যাও, চেয়ার ওখানে লইয়া যাও, চেয়ার তো দিও। 50 টাকা ভাড়া দিছি আর আনতে। এরে ভাই সাব, কিতা গিয়া মানে মানষরে মুখ দেখাইতা? ও যেন বড় বড় লম্বা লম্বা গপ দিলায়, টিকিট তো আর পাইলায় না। যে টিকিট পাইতায়, ই টিকিটর বদলা ফ্লাইটর টিকিট পাইলায়। এরে হুনো, আমার দ্বারা অইতো না, তুমি তুমার মাতিও, আমি লুকাই দিমু। আচ্ছা, আমি মাতিমু, আয় লগে আয়। সারাও তো টিকিট আনাত গেলা, এখন কে টিকিট পাইলা, এখন তো কিচ্ছু খবর পাইলাম না। আউক্কা, খেয়াল লইয়া আইতা, কিতা কইতা, আইলে তো বুঝা যাইবো। এ, দাদা, এই যে, আসসালামু আলাইকুম। আসসালামু আলাইকুম। কিতা দাদা, টিকিট পাইছি ফাইনাল? গেছলাম তো টিকিটর আশায়, মানুষ 8-10 জন। এখন কারে দিতা টিকিট, কারে না, দিছইন আমারে এখান টিকিট। ফ্লাইটর ওখান চড়িয়া আইছি আমি। ফ্লাইটর টিকিট কি রে বউ? তুমি নু গেলা ইন্ডিয়া জোটর টিকিট আনাত। মানুষ 8-10 জন, আর ই যে কম্পিটিশন লাগছে, কম্পিটিশন আমি টিকতাম পারছি না। আর ইটা তো বড় বড় আত আছে নানি, বড় বড় আতে টিকিট গেছে গিয়া। আর কিতা করবা, তুমাতান নেতা আমি আছলাম, আমি সুখে দুঃখে তুমাতান লগে থাকমু। আর সামনে যে ভোট আর যাইনু টিকিট পাইন, আমরা বুঝিয়া যে কুনু এক দল সমর্থন করিয়া আমরা সবে ভোট দিমু। আচ্ছা, অইবো, আই, ঠিক আছে। ঠিক আছে, ঠিক আছে। আসসালামু আলাইকুম। দেখছো নি, তুমার লগে রইয়া ওলা বেইজ্জত অইমু, খালি বড় বড় গপ দেওয়া ইকলা, তুমার লগে আর আমি রইতে আর শরম খান দিস না রে বা, টিকিট না পাওয়া। না, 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 আমি তুমার লগে আর পারি না। টিকিট পাইলাম না করি ফালাইয়া যারে গেলি তুই না মারে। পারতাম না। যা, টিকিটও পাইছি না, তোরে দি আমি কিতা করতাম? কি আর তুমি টিকিট আনতায়, আনলি গিয়া ট্রেইনর টিকিট। হাউস বাদ দে, হাউস বাদ দে। আনিয়া ট্রেইনর টিকিট এখান আমারে দেখারে আনি, আমার বিয়াও অইলো না, আমার কইনা বেটি কানো এখন? এখন মানষরে গিয়া কিতা জুয়াব দিতাম? আমিও বালা আর তুমিও বালা। কিতা জুয়াব দিতাম? এখন আমার ফট করি আলে খাউজর মাতো আইও। তোর ও খাউজর কারণে টিকিট পাইছি না। এখন কিতা টিকিট আনছো? এখন মানষরে গিয়া দেখাইলে দেখবায়, উল্টা তুমার আরো গরম অয় মানষে তুমার। হুন, মাতিস না। তোর খাউজ বন্ধ কর। তোর খাউজে আমার হকলতা গেছে। এখন আমার খাউজ সারাতা আইছে। কও কিতা? দম লো। টিকিট আনছি তো। আমি তো মানষরে কইছি না নি যে আমি টিকিট আনমু। কুনু মাইর ফুত নাই টিকিট আমার আটকারা। টিকিট তো আনছি আমি, টিকিট আনছি। তুই কিছু মাতিস না। আর খাউজ বন্ধ করিস, খাউজ না আর। আমি কিছু মাতলে তো আমার উপরে গরম অই যাও কালে। তুমার মাথা এমনে গরম অই খাউজ বন্ধ কর। করছি, যাও। খানো যাইতে যাও। তুই, আমি কিছু মাতিস না, মানষরে বুঝ দিমু আমি। আচ্ছা। আমি তো মানষরে কথা দিছি না, আমি টিকিট আনতাম। তে আমি টিকিট তো লইয়া আইছি। তে আমারে যে কথা দিলে, আমার বউ দিতে, আমার বউ খানো? ও ভাই রে, ওই ইখান টিকিট নানি কেন? ইখান টিকিট নানি। ও মানষরে গিয়া দেখাই তো, দেখাই মানষে দিবা। চল, মাতিস, কিছু মাতিস না। আচ্ছা। দোনো তো কি দিলে মাথা দিলে তো। ওগুলা, ওগুলা, কাজ কর। ইগু এখন দেরা, ইগু আগে দিলে না। মাতিস না, তো কি মাথা দিলে? অত সময় মাথা খালি করি আর আয় অনো। এখন আইয়া দেরায় অনো। টিকিট পাইছি না। আচ্ছা, তুমার ওগুলো, বা তুমার ওগুলো। টিকিট পাইছি না। মাথা উঠে জাগাত নাই তো। খাউজ বন্ধ কর। আচ্ছা, বন্ধ কর। খাজুয়ানি যায় না তুমার আতায়। কে টিকিট পার ডুবো, চিন্তা তো মাথা খারাপ। ও। আসসালামু আলাইকুম দাদা। আসসালাম। ভালা আছইন আপনারা? আমরা টিকিট লইয়া আইছি। ওই না বা। ওই না বা। খালি চিল্লাস। যাও, যাও, এবার বানাই আনো, আমরা টিকিট পাইছি। আছইন সারা ভালা আপনারা? ভালা আছি। আরে ভালা। জি, ভালা। আইছো না নি? টিকিট আনছো তো আল্লাহ। জি, টিকিট আনছি আল্লাহর হুকুম। টিকিট আনছো, খেলা হইবে না? জি, খেলা হবে, খেলা হবে। খেলা হবে। কত বড় টিকিট আনছো? আমরা সারাও তো এক আশায়। মারো না কেন তারে? তুই যা কই খালি, খালি কইছি। এই যে তোমার শ্বাস সর্বনাশ করছে। ওগুতার লোক ছাড়াও না কেনে আল্লাহর দোহাই। ইগু আমার, ইগু পে আমার। আমার লোক ছাড়াইলে আমার খাওয়াইবায় নি? আপনারারে আমি কইয়ার, আপনারারে আমি কথা দিছিলাম, টিকিট আনতাম। কইছি নাই, টিকিট কেউ আটকাইতে পারছি না। আমি আনমু, আনমু কইছি টিকিট। টিকিট আমি পাইছি, আনছি টিকিট। বুঝছইন কথা? কিন্তু মাত অইছে কি, আপনারারে তো কইছিলাম ইন্ডিয়া জোটর টিকিট আনতাম। আর মাতছি না ভাই, নেতা অকল পারা। আর এখন বড় বড় চ্যানেল, বড় বড় হাত, বড় বড় অ্যামাউন্টে টেকা দিছে। বুঝছইন নি? ও কারণে গিয়া টিকিট আনতে সময় একটু প্রবলেম অই গেছে। তো টিকিট পাইছি আমি। পাইছি। পাইলে তো আমরা পাইলে তো হইছে, পাইলে টিকিট পাইছি আমি। তবে আমি একটা টিকিট পাইছি, আমি দেখাই আপনারে। টিকিট দেখাই। টিকিট দেখতো দেখো। হ্যাঁ। ও তো আনছি টিকিট। ইখান কিতার ট্রেইনর প্যাসেঞ্জার, ট্রেইনর টিকিট দিলাইছো তুমি। ইখান কিতার লাগি আনলা? ট্রেইনর টিকিট দিলাইছো না ইতে। আপনে গেছলা নি ট্রেইনর টিকিট আনাত? হুনো, টিকিট কই তুমারে আনতাম, ওয়াদা করছিলাম। আমি ওয়াদা করছি যে টিকিট লইয়া আইমু। আনিয়া দেখাইছি। আনছি, ও টিকিট আনার কথা। ওখান, ওখান কথা হইছে। ট্রেইনর টিকিট কিতা করতাম? প্যাসেঞ্জার। ইখান টিকিট কিতা করতাম? হুনো, হুনো, কান কই। এই যে তুমার ইন্ডিয়া জোটর টিকিট এখান। আমরা মানুষ প্রায় আটজন। মানে হারে দিতা। গতিকে সারারে টিকিট ওখান দিছো। আমি তো এখন ট্রেইনর পাইছি। ওই যে তুমার লম্বা লম্বা গপ দিলে দেখুন ইয়া। এগিয়ে পাইছে বাসর টিকিট। আরে কি দিলে সিনেমার টিকিট। ও থেকে সিনেমা দেখে। আর ও হেগু বাস চড়িয়া খালি আর। আর আমি আর ওই যে বাহার মনে কয়, হে পাইছে ফ্লাইটর টিকিট, হে আগে আই গেছে। আর আমার আসলে ট্রেইনও তো দেরি অইছে। আর এগিয়ে পাইছে সিনেমার টিকিট, সিনেমা দেখে। এগিয়ে বাসর পাইছে, আর আস্তে আস্তে। আমরা এক কাম করো, রিক্সার টিকিট করিয়া দিলাও, আমরাও যাইমু গি কোনো। তুমি চিন্তা করিও না, কথা রাখছি আমি, কথা রাখছি না নি? কথা তো রাখছইন যখন, তো এগুলো ট্রেইনর টিকিট লইয়া দিলা। সমস্যা করছি। আর টিকিট পাইছে না মনে করো, ওগুলো আউদিলে কারণে। ফির বেটা, সত্যি রে। না, খাও দেখে আমারও খাও দেখে। ওইছে, ওইছে। এখন কোন মাত অইছে, আপনারারে কই। এখন টিকিট পাইছি যখন আমি এখান, তাও কামারি কেন? আমি টিকিট আপনার ওয়াদা করলাম, টিকিট ওই দেখো টিকিট। ও ওয়াদা করা তুমি আমরা ট্রেইনর আমি ট্রেন চড়িনি। এখন মাত অইছে নো। এখন টিকিট আমরা মেইন টিকিট পাইছি না, এমপি টিকিট। এখন আপনারা, আমি আপনারারে যেলা কথা দিছি, আপনারার লগে থাকমু, সবসময় যোগাযোগ করমু, আপনারা আমার বিপদে আপদে পাইবা, আমারে ডাকিবা। আর ভোট আগ, টিকিট লইয়া আকুয়া, যে ব্যক্তি আইবা, তানে আমরা মানুষ দেখিয়া ভোট দিমু, ভালা মানুষ দেখিয়া ভোট দিমু, আর চেষ্টা করমু। আর আমি কইমু আপনারারে কে কুনবা কিতা করতা। আর আমি আপনারার লাগি সবসময় যোগাযোগ করমু, আর আপনারা আমার লগে থাকইন জানি। আসসালামু আলাইকুম, আই গেলাম। আসসালামু আলাইকুম। এখন ভোটর সময় কত মানুষ আইলা। আর কিচ্ছু পাইছইন না, ট্রেইনর টিকিট এখান লইয়া আইয়া লম্বা লম্বা মাতিতরা। ওই, আমরা কি আশা করি, দেখি আর কেউ টিকিট পায়নি, দেখি গিয়া ভাই। আমার এক মলম দিবে, তালা হইছে, তালা হইছে। আসসালামু আলাইকুম দাদা। ওয়ালাইকুম সালাম। কোন দিন আইছো? ও আইছি, লামছি। ও, আমরা এন পাইছো নি টিকিট? ও পাইছি, এখন পাইছি। তে তাইন আবু আইলা না কেনে? তা নি কেন না নি? হ্যাঁ। সিনেমার টিকিট। তাই সিনেমা তো লাগি গেছে। আর আমি পাইছিলাম ট্রেইনর, আমি ট্রেইনে আইছি। সিনেমার টিকিট আনা গেছে নিও না। তো আর কিতে? আও, যাও, যাও, যাও। আও। যেতা মাতরাইন, খালি তোমার গেছে ওই, আইবা। তুই চিনিস না, চিনিস না, যা। কত শরম দেওয়াইছো, দেখছো নি, ওটা মানুষ, যা। ট্রেইনর টিকিট এখান লইয়া আইয়া। আগামী বছর আমি টিকিট। আমি আর তোমার লগে যাইতাম না। আমার লগে। আমি।